주말인 오늘 제주 지방은 제주 산지에 호우주의보가 내려진 가운데 제주시 한림의 낮 최고기온이 25.3도, 제주시 24도, 서귀포시는 22.6도까지 올랐습니다. 제주 지방기상청에 따르면 저기압의 영향을 받아 비가 내렸고 따뜻한 남풍이 유입되면서 낮 최고기온이 평년보다 5도가량 높았습니다. 내일은 낮 12시까지 제주도에는 10에서 60mm의 비가 내린 뒤 오후부터는 기온이 오늘보다 최고 7도가량 떨어져 추워지겠습니다.